가슴 쓰림이 거의 매일 반복되거나 일상생활에 지장이 있을 정도로 심한 경우, 자다가 자주 깨거나 역류 증상 때문에 기침이 나오는 경우, 내시경 검사에서 식도의 염증, 즉 미란성 식도염이 확인된 경우, 이물감, 만성기침, 신목소리 같은 증상이 오래가면서 역류 증상도 같이 있는 경우, 생활습관을 2주에서 4주 이상 열심히 지켜봤는데도 증상에 전혀 변화가 없는 경우, 혹시 삼키기 힘들다거나 체중이 갑자기 줄고 피를 토하거나 흑색변, 빈혈 같은 증상이 있다면 이럴 땐 즉시 내시경 검사를 하고 필요하면 약물 치료를 시작해야 합니다.